తప్పిస్తే ఆ ఎద్దుల్ని చూసే పరిస్థితి లేదు. అంటే ఈ ప్రపంచీకరణ నేపథ్యంలో విదేశీ సంస్కృతి విదేశీ యొక్క గుత్తాధిపత్యం మన మీద ఏ విధంగా చెలాయిస్తుండు అనే దానికి నిదర్శనం ప్రస్తుతం పల్లెల్లో ఎద్దు లేకపోవటం. ఎద్దు లేకపోతే రైతు ఒకప్పుడు ఎద్దులుంటే తనకు గొప్ప మీద పెద్ద భూస్వామి లెక్క చూసేటట్లు ఎద్దులు ఎద్దులుంటే ఆ రైతుని. కానీ ఇలా చూసే పరిస్థితి లేదు. ఆ ఎద్దులు ఎట్లా కనుమరుగైపోయినాయని ఈ పాటను మా మాబునార్ జిల్లా రచయిత అయినటువంటి కాక మాంజనేయులు గారు ఈ పాటను రాయటం జరిగింది. మీ ముందు ఈ పాట రూపంలో వస్తున్నాను. కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో మూగలు గజ్జలు సప్పుడాగి అర్రె మూగలు గజ్జలు సప్పుడాగి నా పల్లె మూగబోయెనో పల్లె తల్లి మూగబోయెనో నా పల్లె మూగబోయెనో నా తల్లి మూగబోయెనో ఊపురాల ఎడ్లు మహిళపు గిత్తెలు ఏడు ఫీట్ల ఎత్తు సొంపైన కోడెలు ఏడు ఫీట్ల ఎత్తు సొంపైన కోడెలు సూది కొమ్ములు గల్ల సక్కని లేగలు సూడ ముద్దుగుండె సోకైన లెంకలు వలపట దాపట వన్నెలు తిరిగినా వలపట దాపట వన్నెలు గుదిరిన సూడ ముద్దు గుండె సోకైన లెంకలు కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో గజ్జల చిరకొల గల్లు మంటే చాలు కాలు దుబ్బి బండి కాడినే ఎత్తే కాలు దుబ్బి బండి కాడినే ఎత్తేది పచ్చిగడ్డి మేసి ప్రాణమైన మంటే వలము జిమ్మి ఎడ్లు రంకెలే వేసేది ఉలవదాన పెట్టి పెంచుకున్న ఎడ్లు ఉలవదాన పెట్టి పెంచుకున్న ఎడ్లు శుద్ధమన్న పల్లెలు అడగాన రావు కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో ఎడ్ల పై గడిగి ఎడ్ల పై గడిగి తలకు గజ్జలు కట్టి బండి కట్టుకొని జాతరకు పోయేది బండి కట్టుకొని జాతరకు పోయేది చుట్టాల ఇంటికి పెళ్లి పేరంటంకి బండి మీద వెళ్ళితే గౌరవంగా ఉండేది సంకురాతిరి పూట బండ్ల గిరకలాట సంకురాతిరి పీట బండ్ల గురకలాట యాదొస్తే కన్నీరు ఆగదు ఏ కంట కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాలిగట్టెల్లోన కర్రు గుచ్చుకున్న నాగలిడవకుండా బీడును దున్నేది నాగలిడవకుండా బీడిని దున్నేది మిడ మీద పుండయి ప్రాణాలు పోతున్నా మిడ మీద పుండయి ప్రాణాలు పోతున్న పలుగుర్రు ముందుకు సాగి సాగి గుంజి పెరిగేటి పంటకు పేగుబందమయ్యి పెరిగేటి పంటకు పేగుబందమయ్యి రాసి పోసిన పంట ఇంటికి చేర్చిన కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో విత్తనాల గొర్రు కాడి గట్టినమంటే ఆగకుండా పొలము పొద్దంత దున్నేది ఆగకుండా పొలము పొద్దంత దున్నేది సాలు మల్లల్లోన మెట్ట పల్లెల్లోన దంత గుంజి పొలము సరిచేది సేనంత దంతె గుంజి పొలము సరిచేది సేనంత ఎర్ర మట్టి నేల ఏరువాక సాగే ఎర్ర మట్టి నేల ఏరువాక సాగే ఒంగోలు గిత్తల వయ్యారమిటు బాయ కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో మేత మేపినప్పుడు అర్రె మేత మేపినప్పుడు కన్న బిడ్డల్లాగా బండి కట్టినప్పుడు అన్నదమ్ముల్లాగా బండి కట్టినప్పుడు అన్నదమ్ముల్లాగా ఎడ్లతో రైతన్న కలిసి మెలిసుండేది రాతిరైతే దొడ్లో కలిసి నిద్రించేది రాముడు భీముడు పేర్లను ఎంత బాగా పెట్టుకునేది రాముడు భీముడు రామ లక్ష్మణుడని రాముడు భీముడు రామ లక్ష్మణుడు అని ప్రేమ ప్రేమత ఎడ్లను పేరుతో పిలిచేది కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కాడెద్దులెటు బాయెనో నా జోడెద్దులెటు బాయెనో కరువచ్చి పల్లెల్లో పసులు మేతలేక సంతలోన ఎడ్లు సరుకులవుతున్నవి సంతలోన ఎడ్లు సరుకులవుతున్నాయి యంత్రాల దెబ్బకు ఇరుసు ఇరిగిపోయి కాడి నిడిచి కబేలం జరుగుతున్నాయి విత్తనాల గొర్రు నాగలి గుంటుక నారన్నా
నాల గుర్రు నాగలి గుంటుక మూలన పడిన ఈ చేయగ పని లేక కాడెద్దులెటు బాయనో నా జోడెద్దులెటు బాయనో కాడెద్దులెటు బాయనో నా జోడెద్దులెటు బాయనో సంస్కరణల జోడు సర్కారులా తీరు పల్లెల్లో కాడెడ్లు లేకుండా చేస్తుంటే పల్లెల్లో కాడెడ్లు లేకుండా చేస్తుంటే ఏలేటోడు మనల గొంతుకు విరివేసి సేద్యానికి మనల దూరంగా చేస్తుంటే శరకాల జులుమయ్యి తరమంగ పోదము శరకాల జులకయ్యి తరమంగ పోదము సేద్యపు మడిలోనా పూలయ్యి పూద్దము మన పాడి ఆవులను ఎద్దులను కోడెలను గిత్తలను రక్షించుకుందాం తిరిగి మన పల్లెటూళ్ళలో ప్రపంచీకరణ పేరుతోటి కనుమరుగైపోతున్న మన పాడి పంటలను సేద్యపు ఎద్దులను అన్నిటిని రక్షించుకుందామని మీకందరికీ తెలియజేస్తూ ఈ పాట విన్న ప్రతి ఒక్కరికి ధన్యవాదాలు తెలియజేసుకుంటూ ఈ పాటను షూట్ చేసింది మేడికొండలోని కుమ్మర నారాయణ గారి దొడ్లో ఆ ఎద్దులతో సహా షూట్ చేయడం జరిగింది థ్యాంక్ యూ.